앞으로 약간 이렇게 해야겠어. 여기가 입구야. 들어가 보시죠. 제가 문 열어드릴게요. 아, 오랜만에 온다. 여기 디저트도 맛있어요. 아니, 노른자가 너무 귀엽다. 감사합니다. 냄새가 대박.
위에 자른다. 밑에 다리 자른다. 빼도 되잖아. 열심히 사시면 만 하는 거 아니야? 소문 나오는 건가? 몰라 나도. 나 일상 브이로그 많이 보는데. 이렇게 한다고? 해봐. 아무도 안 볼 것 같다. 춥다. 바로 구워도 되나? 아, 좀 있어. 맛있겠다. 근데 3인분 많지 않다. 그치? 맞네, 많지 않네. 거의 다 될 때 아닌가? 좀 많이 나네. 엄청 많은데? 까눌레 이런 거. 까눌레. 우와, 엄청 많은데?